శ్రీ దత్తాత్రేయ స్తోత్రం. జటాధరం పాండురంగం శూలహస్తం కృపానిధిం సర్వరోగహరం దేవం దత్తాత్రేయమహం భజే. అస్య శ్రీ దత్తాత్రేయ స్తోత్ర మంత్రస్య భగవన్నారాయణ ఋషిః అనుష్టుప్ ఛందః శ్రీ దత్త పరమాత్మా దేవత శ్రీ దత్తాత్రేయ ప్రీత్యర్థే జపే వినియోగః. నారద ఉవాచ జగదుత్పత్తికర్త్రే చ స్థితి సంహార హేతవే భవపాశ విముక్తాయ దత్తాత్రేయ నమోస్తుతే. జరా జన్మ వినాశాయ దేహి శుద్ధికరాయ చ దిగంబర దయామూర్తే దత్తాత్రేయ నమోస్తుతే. కర్పూరకాంతి దేహాయ బ్రహ్మమూర్తిధరాయ చ వేదశాస్త్ర పరిజ్ఞాయ దత్తాత్రేయ నమోస్తుతే. హ్రస్వదీర్ఘకృశస్థూల నామ గోత్ర వివర్జిత పంచభూతైక దీప్తాయ దత్తాత్రేయ నమోస్తుతే. యజ్ఞభోక్తే చ యజ్ఞాయ యజ్ఞరూపధరాయ చ యజ్ఞప్రియాయ సిద్ధాయ దత్తాత్రేయ నమోస్తుతే. అదౌ బ్రహ్మ హరిర్మధ్యే హ్యంస్తే దేవः సదాశివ మూర్తిత్రయ స్వరూపాయ దత్తాత్రేయ నమోస్తుతే. భోగాలయాయ భోగాయ యోగ యోగ్యాయ దారిణే జితేంద్రియ జితజ్ఞాయ దత్తాత్రేయ నమోస్తుతే. దిగంబరాయ దివ్యాయ దివ్య రూపధరాయ చ సదోదిత పరిబ్రహ్మ దత్తాత్రేయ నమోస్తుతే. జంబూద్వీపే మహాక్షేత్రే మాతాపుర నివాసినే జయమాన సతాం దేవ దత్తాత్రేయ నమోస్తుతే. భిక్షే గ్రామే పాత్రం హేమమయం కరే చ దత్తాత్రేయ నమోస్తుతే. బ్రహ్మజ్ఞానమయీ ముద్రా వస్త్రే చాకాశభూతలే ప్రజ్ఞానగణబోధాయ దత్తాత్రేయ నమోస్తుతే. అవధూత సదానంద పరబ్రహ్మ స్వరూపిణే విదేహ దేహ రూపాయ దత్తాత్రేయ నమోస్తుతే. సత్యరూపా సదాచార సత్యధర్మ పరాయణ సత్యాశ్రయ పరోక్షాయ దత్తాత్రేయ నమోస్తుతే. శూలహస్తా గదాపానే వనమాలా సుకంధరా యజ్ఞసూత్రధర బ్రహ్మాన్ దత్తాత్రేయ నమోస్తుతే. క్షరాక్షర స్వరూపాయ పరాత్పరతరాయ చ దత్తముక్తి పరస్తోత్ర దత్తాత్రేయ నమోస్తుతే. దత్త విద్య విధాడ్య లక్ష్మీ స దత్త స్వాత్మ స్వరూపిణే గుణ నిర్గుణ రూపాయ దత్తాత్రేయ నమోస్తుతే. శత్రునాశకరం స్తోత్రం జ్ఞాన విజ్ఞానదాయకం సర్వ పాపం శమం యాతి దత్తాత్రేయ నమోస్తుతే. ఇదం స్తోత్రం మహద్దివ్యం దత్త ప్రత్యక్షకారకం దత్తాత్రేయ ప్రసాదాచ్చ నరదేన ప్రకీర్తితం. ఇతి శ్రీ నారద పురాణే నారద విరచితం శ్రీ దత్తాత్రేయ స్తోత్రం సమాప్తం. శ్రీ దత్తాత్రేయ స్తోత్రం. జటాధరం పాండురంగం శూలహస్తం కృపానిధిం సర్వరోగహరం దేవం దత్తాత్రేయమహం భజే. అస్య శ్రీ దత్తాత్రేయ స్తోత్ర మంత్రస్య భగవన్నారాయణ ఋషిః అనుష్టుప్ ఛందః శ్రీ దత్త పరమాత్మా దేవత శ్రీ దత్తాత్రేయ ప్రీత్యర్థే జపే వినియోగః. నారద ఉవాచ జగదుత్పత్తికర్త్రే చ స్థితి సంహార హేతవే భవపాశ విముక్తాయ దత్తాత్రేయ నమోస్తుతే. జరా జన్మ వినాశాయ దేహి శుద్ధికరాయ చ దిగంబర దయామూర్తే దత్తాత్రేయ నమోస్తుతే. కర్పూరకాంతి దేహాయ బ్రహ్మమూర్తిధరాయ చ వేదశాస్త్ర పరిజ్ఞాయ దత్తాత్రేయ నమోస్తుతే. హ్రస్వదీర్ఘకృశస్థూల నామ గోత్ర వివర్జిత పంచభూతైక దీప్తాయ దత్తాత్రేయ నమోస్తుతే. యజ్ఞభోక్తే చ యజ్ఞాయ యజ్ఞరూపధరాయ చ యజ్ఞప్రియాయ సిద్ధాయ దత్తాత్రేయ నమోస్తుతే. అదౌ బ్రహ్మ హరిర్మధ్యే హ్యంస్తే దేవः సదాశివ మూర్తిత్రయ స్వరూపాయ దత్తాత్రేయ నమోస్తుతే. భోగాలయాయ భోగాయ యోగ యోగ్యాయ దారిణే జితేంద్రియ జితజ్ఞాయ దత్తాత్రేయ నమోస్తుతే. దిగంబరాయ దివ్యాయ దివ్య రూపధరాయ చ సదోదిత పరిబ్రహ్మ దత్తాత్రేయ నమోస్తుతే. जम्बूद्वीपे महाक्षेत्रे मातापुरनिवासिने। जयमान सतां देव दत्तात्रेया नमोऽस्तु ते। भिक्षा ग्रामे पात्रं हेममयं करे दत्तात्रेया नमोऽस्तु ते। ब्रह्मज्ञानमयी मुद्रा वस्त्रे चाकाशभूतले प्रज्ञानगणबोधाय दत्तात्रेया नमोऽस्तु ते। अवधूत सदानन्द परब्रह्मस्वरूपिणे विदेह देहरूपाय दत्तात्रेया नमोऽस्तु ते। सत्यरूपा सदाचार सत्यधर्मपरायणा सत्याश्रय परोक्षाय दत्तात्रेया नमोऽस्तु ते। शूलहस्ता गदापाने वनमाला सुकन्धरा यज्ञसूत्रधर ब्रह्मान् दत्तात्रेया नमोऽस्तु ते। क्षराक्षरस्वरूपाय परात्परतराय च दत्तमुक्तिपरस्तोत्र दत्तात्रेया नमोऽस्तु ते। दत्तविद्यालक्ष्मी स दत्तस्वात्मस्वरूपिणे गुणनिर्गुणरूपाय दत्तात्रेया नमोऽस्तु ते। शत्रुनाशकरं स्तोत्रं ज्ञानविज्ञानदायकं सर्वपापं शमं याति दत्तात्रेया नमोऽस्तु ते। इदं स्तोत्रं महद्दिव्यं दत्तप्रत्यक्षकारकं दत्तात्रेय प्रसादाच्च नरदेन प्रकीर्तितम्। इति श्रीनारदपुराणे नारदविरचितं श्रीदत्तात्रेय स्तोत्रं समाप्तम्।